విజయనగరం జిల్లా బొబ్బిలి మండలం కొల్లివలస గ్రామంలో సర్దార్ గౌతుల చిన్న వర్ధంతి సందర్భంగా ఆయన చిత్రపటానికి రాష్ట్ర అధ్యక్షులు కోల్హా బలరాం మాస్టర్ పూలమాల వేసి నివాళులు అర్పించారు. ఈ సందర్భంగా ఆయన మీడియాతో మాట్లాడారు. ఈ కార్యక్రమంలో విజయనగరం జిల్లా అధ్యక్షులు కార్యదర్శి కుల పెద్దలు పాల్గొన్నారు. మన జిల్లా కూడా కమిటీ చేసాం. సెంట్రల్ సచివుని ప్రెసిడెంట్గా పెట్టాము. జేబీరెడ్డి కోసేట్ గారుగా ఉన్నాడు. అలా పాలశంకరరావు ఏమో ప్రధాన కార్యదర్శి ఉన్నా. మళ్ళీ ఊరికి ఒక మనిషిని అలాగా పెట్టి మన జిల్లా కమిటీని కూడా ఫుల్ఫిల్ చేసుకొని ఇప్పుడు మన్యం జిల్లాకి కమిటీ వేయడానికి వెళ్తున్నాం. కాబట్టి మాకు ఈ అవకాశం ఇచ్చినందుకు ప్రసన్న గారి వర్ధంతికి మీరు అందరూ వచ్చి పాల్గొన్నందుకు మీకు అందరికీ ధన్యవాదాలు తెలియజేస్తూ